행복한 영어, 즐거운 영어, 웰컴 쌤과 함께하는 팝송 명곡 배우기 I love Pops English. 자, 여러분 오늘 이 시간에 오신 걸 환영합니다. 오늘도 즐겁고 행복한 기분으로 팝송으로 배우는 영어 시간. 자, 오늘은 I love Pops English 교재에 나오는 For the Good Times라는 곡을 여러분과 함께 배워보겠어요. 좋은 시절을 위하여. 자, 누군가와 사랑하는 사람과 만나서 끝까지 행복하게 지낸 사람도 있지만 어떤 이유로 헤어지기도 하죠. 그럴 때 서로에게 미움이 남지 않고 그 좋았던 시절을 생각하며 아주 그 사랑과의 이별도 잘 정리하면 좋겠다는 바로 이런 노래 For the Good Times 오늘 배워보겠어요. 자, 교재 18과 제목 For the Good Times. 이 for, F 발음 주의하시고요. For the Good Times, 좋았던 시절을 위해서. 뮤직 스토리, 자, 노래 이야기. 이 노래는 사랑하는 사람과 이별을 해도 삶은 계속되고 뒤늦은 후회가 남아도 상황은 바뀌지 않는다는 이야기예요. 그러니 함께 보냈던 시간을 그리면서 슬퍼하는 것보다는 앞으로 그저 기쁘게 살아가는 것이 이별을 극복하는 한 방법입니다. 이 노래 가사 또한 그러하지만 다음편으로 혹시 뭐 어느 날 그 사랑한 사람이 내게 다시 올까봐 그저 그냥 혼자 남아서 기다리겠다는 그런 노래 내용입니다. 자, 가수 크리스 크리스토퍼는 미국의 텍사스주에 1936년에 태어났는데요. 컨트리 음악에 호소력 있는 음악을 했고요. 1969년에 앨범에 내서 데뷔했는데 또 76년에는 영화 스타 탄생이라는 곳에서 바브라 스트라이샌드의 상대 역으로 그 남우주연상도 받게 됐어요. 그래서 크리스 크리스토퍼스는 작곡가로서, 연기자로서, 또 가수로서 성공적인 아티스트로서 활동을 했죠. 가사 배워보겠습니다. Repeat after me. Don't look so sad. Don't look so sad. 그렇게 슬퍼 보이지 말아요. I know it's over. Be over. 끝나다. It's over. It's over. 끝났어요. I know it's over. 그게 다 우리의 관계가 끝난 거 알아요. 여러분, 학교 수업 끝났어요? School is over. 수업 끝났어요? Class is over. 라고도 써요. 어떤 관계가 끝나다? Over. 자, 관계가 끝난 거 알아요. 하지만, but life goes on. 자, 밑줄 그어보고, life goes on. 인생은 계속되네요. 우리 사랑이 끝나면 다 죽을 것 같았지만, 삶은 계속됩니다. And this old world will keep on turning. 그리고 이 오래된 낡은 세상도 keep on turning. 계속 돌아갈 거예요. Let's just be glad. 자, 발음 따라하기. Let's just be glad. 그러니까 let 동사는 뭐뭐 합시다. Be glad. 그냥 기쁘게 살아봅시다. We had some time to spend together. Together. Spend together. 함께 시간을 보내다. 자, 발음 따라하기. 우리가 함께 보낸 시간이 있잖아요. We had some time to spend together. 그러니 불타고 있는 다리를 지켜볼 필요가 없어요. 우리의 이렇게 끝나는 관계에 대해서 후회도 소용없다 라는 말을 이렇게 표현했어요. There is no need to watch the bridges that were burning. 자, 발음 따라하기. There is no need to watch the bridges that were burning. That were burning. 자, 1절 가사 발음을 살펴봤는데요. 자, 여기에서 첫 문장 슬퍼 말아라. Don't look so sad. 자, 관계가 다 끝난 거 한다. I know it's over. I know it's over. 중요한 표현. 우리 그냥 기쁘게 지냅시다. Let's just be glad. Let's just be glad. 불타고 있는 다리를 지켜봐도 소용없다. 이미 끝난 관계 후에도 소용없다. 자, 그 표현 명언으로도 많이 남아요. There is no need to watch the bridges that were burning. 자, 발음 연습하시고 뜻을 꼭 체크해서 노래를 부를 수 있도록 이 그냥 들으면 너무너무 감미로운 사랑 노래 같은데요. 이별의 아픔을 그린 곡이에요. 자, 다음 내용. Lay your head upon my pillow. 당신의 머리를 내 베개에 기대 보세요. Hold your warm and tender body close to mine. Hold your warm and tender body close to mine. 그대의 부드럽고 따뜻한 몸을 내게 기대봐요. Hear the whisper of the raindrops
raindrops. 빗방울의 속삭임을 들어봐요. Blowing soft against the window. 저 창문 네, 두드리는 저 빗방울 소리를. And make believe you love me. 그러면 당신이 나를 사랑한다는 걸 믿게 될 거예요. One more time. 한 번 더요. For the good times. F 발음. For the good times. For the good times. 자, 감미로운 노래. 바로 후렴구도 발음 복습해서 여러분 꼭 연습하세요. We'll get along. Get along. Get along. I'll get along. 당신 누군가를 만나겠죠. You'll find another. You'll find another. 근데 난 여기 있을 거예요. And I'll be here. I'll be here. 당신이 나를 필요로 할지 몰라서요. If you should find you ever need me, you ever need me. 그러니 지금 우린 다시는 안 만날 거야. 이게 끝이야. 뭐 이런 식으로 극단적인 미래에 대해서, 영원에 대해서 말하지 말아요. Don't say a word about tomorrow and forever. 충분히 슬퍼할 시간은 있습니다. There'll be time enough for sadness. Enough. There'll be time enough for sadness. 그대가 나를 떠날 때. When you leave me. 그리고 후렴구 반복한답니다. 자, 바로 이런 내용인데요. 아, 헤어짐은 언제나 슬픈 것 같아요. 그래도 얼마나 사랑하면 떠나는 사람 보내주면서 난 이곳에 당신이 머는 날 필요할지도 몰라서 있겠다는 그 아픔을 이렇게 표현했네요. 나는 우리가 함께 보냈던 시간을 그리면서 이렇게 Let's just be glad 지내보겠다는 얘기죠. For the good times, 좋은 시간을, 좋은 시절을 위해서 크리스토퍼슨의 노래 가사 내용을 자세히 살펴봤습니다. 여러분 반복해서 읽고 신앙송하듯 10번, 20번 낭송해보면 분명히 여러분 발음도 잘할 수 있고 노래도 잘할 수 있어요. For the times. 오늘 이 노래 배워봤습니다. 자, 반복해서 듣고 해서 여러분이 좋아한다면 부를 수 있으면 좋겠어요. 자, 오늘도 수업에 참여하신 여러분 진심으로 감사합니다. Thank you so much. Have a nice day. 자, I'm a Pops English 참여하신 여러분 감사합니다. 사랑합니다. Bye bye.